ইয়া আল্লাহ, গিট্টু ভাই, তুমি আমারে ভাইসাব কইয়া ডাকরায় নি? গিট্টু ভাই? আপনে কে? আমার রাউডারে তো ধরের না। আমি দিদার বা ভাইসাব, আমারে চিনছো না নি? দিদার? কোন দিদার? পশ্চিমর পাড়ার দুই, আর দক্ষিণর পাড়ার এক। না, কুনুগুর লগেও তো মিলের না। আমি দক্ষিণর পাড়ার দিদার বা। তুই মনু ভাইর ভাই দিদার না নি? হেই, তোর এই হালত কেনে? ইয়া আল্লাহ ভাইসাব, তুমি আমারে শরম দিলাইলায়। ভাইসাব, তুমি বাংলা ছবি দেখো না নি? দেখি তো, মাঝে মাঝে দেখি। কেনে? নায়িকা অকলর কান্দাত মাঝে মাঝে সামনে গিয়া যে ডান্স দেইন, ইগু আর কেউ নায়, আমি। ও, বুঝছি, বুঝছি। তুই ও ছবিত গিয়া ওতা নাচানাচি, ওতা বিরিং বারিং করস, না নি? জি অয় ভাইসাব, হিদিন ছবিত এক ডান্স দিছি। হ্যাঁ। আমার ডান্স দেখিয়া তারা যে খুশি অইছে, দেখতা নি? খাড়া, খাড়া, খাড়া। বন্ধ কর তোর ওতা নাচ। যা, বাড়িত যা। ও নুরেছা, কই গেলায়? আমি যাইরাম গি। আইরাম। কও কিতা? এরে, আমি তো বারইয়া যাইরাম, খরচপাতি কুনতা লাগবো নি? লাগবো তো বহুততা, কিন্তু তুমারে কিলান কইতাম, তুমার কাম কাজর যে অবস্থা। না কইলে অইবো কিলা? আর বাঁচতে অইলে তো খাইতে অইবো। ইখান তো ঠিক আছে, তে এক কাম করিও, তেল, লবণ, সামান্য চার খরচ আনিলাইও। আচ্ছা, আনমু নে। এরে, আরেকখান কথা, আমরার দিদার নু বাড়িত? তাইন ঢাকাত থাকিয়া কিতা কিতি করইন, ইতা তো জানি না। ইবার বাড়িত আইলে কইবায় থাকি যাইতো। হে ছোট মানুষ, গাঁওত থাকিয়া কিতা করতো? কেনে, তুমার কুনু কামো সাথ দিবো, আর নাইলে অন্য কুনু কাম করবা। দূর পাগল, হে আবার কিতা কামো সাথ দিতো? আচ্ছা, বাড়িত আও। এরে, আমার দেরি অই যার, আমি কামো যাইরাম। আচ্ছা। সালাম আলাইকুম তফুর আলী ভাই। ওয়ালাইকুম রে মনির আলী। কিতা রে? কিতা রে? কিতা ভাইসাব? বুঝছত না নি কিতা কইতাম চাইরাম? বুঝরাম বা, দিলাম নু। ইগুন তো লাভ দিলায় বা, আসল দিবায় কুনদিন? লাভ তো দিলাইছি, খালি মূল দিতাম। আজকে গাঞ্জার গু বেশি খাইলিছত না কিতা? কেনে বা, তফুর আলী ভাই? এই, আজকে পর্যন্ত তো নে, আরো 13 দিন বেশি অইগেলো, ইগুনতর বাইচ্চা কে দিতো? ই কিতা কও বা, তফুর আলী ভাই? অউ 13 দিনর টেকাও দেওয়া লাগবো নি না কিতা? কেনে বে মনির আলী? ইগু কিতা আমার ব্যবসা নায় নি? তুই কিতা চান্দর দেশ থাকি আইলে না কিতা? বুঝছি রে ভাই, তুমিউ অইলায় আসল সুদখুর। পারে না, কইতায় তফুর আলী ভাই বড় এক ব্যবসায়ী। বুঝছি রে ভাই, আপনার আসলর লগে 13 দিন লাগাইয়া দিমুনে আমি। আপনে যে জাত ব্যবসায়ী আমি বুঝবায়রাম রে ভাই। হ্যাঁ, মনির আলী, ইলা কইও না রে বা। ইগু বুঝো না নি, ভাইর ব্যবসা নু। সালাম আলাইকুম, যাই আর কি। যাও, যাও। হাই ভাবি, ভালা আছো নি? আপনে কে? চিনলাম না তো। আবার দেখি ভাবি কইয়া ডাকরা। ভাবি, আমি দিদার, নায়িকার side dance superstar. ছোট ভাই, তোমার ই হালত কেনে? ভাবি, তোমার ছোট ভাই অখন বাংলা সিনেমার নায়িকার লগে ডান্স করে। এ? এই কিতা কও? খালি ইখান নায় গো ভাবি, মাঝে মাঝে নায়িকার সামনে গিয়াও ডান্স করি। তোমার ভাই অত কষ্ট করের, আর তুমি এই কি পাগলামি কররায়? ভাবি, তুমি আমারে ভুল বুঝরায়। আমি কুনু ভুল উল বুঝরাম না। আচ্ছা যাও, ঘরো যাও, তোমার ভাই আউক্কা। ওকে ভাবি। আসসালামু আলাইকুম মনু ভাই। ওয়ালাইকুম সালাম। কিতারে গিট্টু, ভালা আছত নি? ওবা মনু ভাই, আমি কুনু সময় খারাপ থাকতে হুনছো নি? ইখান ঠিক, তুই ভালা থাকস, কিন্তু মানুষ ভালা থাকলে তোর ভালা লাগে না। আমি খবরাখবর দিয়া মানষর উপকার করি, আর তুমি কইরায় ভালা থাকতে দেই না। উপকার করস নায় নি? কেনে বা মনু ভাই? উত্তর পাড়ার লাবলুর ঘরো গিট্টুটা লাগাইলে কেনে? ও তো আবার ভুল বুঝিলাইলায় রে বা মনু ভাই। ভুল বুঝলাম কিলা? তার সংসারো তুই ফেস লাগাইছস না নি? না বা, তার বাড়ির বায় গেলেও দেখি তার বউয়ে মোবাইল কানো দিয়া অথবা সামনে আনিয়া কার লগে যেন খালি মাতে। তো তোর কিতা অইছে? এক গাঁওর মানুষ হিসাবে আমার একটা দায়িত্ব আছে না নি? আমি ভালা করি বুঝরাম তুমার কি জাতর দায়িত্ব। এরে হুনো, তুমি আর তার ঘরো গিয়া কুনু ফেস লাগাইও না, না করলাম। যাও, কুন কামে যাইতায় যাও। লাগাইতে লাগাইতে সংসার ভাঙ্গি ফেলে। সুমি, ও সুমি। তো ঘরো নাই, গেল কই? সুমি, ও সুমি। বাহ বেটি সুমি, বাহ। আব্বা। ও বেটি মাই সুমি, ইতা কিতা গো? তুমি ইতা বুঝতায় না বা আব্বা। বুঝাইয়া কইলে বুঝমু বেটি। অত্র এলাকার বড় ব্যবসায়ী তফুর আলী, না বুঝলে অইবো নি? ইতা টিকটক বা আব্বা। দূর হ বেটি, তুই ইতা টুকটাক ইতা করতে কেনে? তুই অইলি গিয়া তফুর আলীর ফুরি, বড় বড় কামান করতে। দূর রে বা আব্বা, তুমি যে কিতা কও, ইতা টুকটাক নায়, ইতা অইলো টিকটক। বুঝছি, বুঝছি, ইতা এক কথা। দেখাছাইন দেখি কিতা। দেখতায় নি বা, ও দেখো। ও, দেখাছাইন দেখি। দেখছি বেটি, দেখছি, দেখছি, ধরো। ও আব্বা, আইও না, তুমারে লইয়া একটা করিলাই। ওই, ওই, আমারে লইয়া টুকটাক করতে, ইখান বুঝলাম, তে লুকাইয়া কেনে বেটি? ও আব্বা, ইতা তুমি বুঝতায় না, ইতা খুলা জাগাত করা লাগে, এর দায় তো আমি ঘরর পিছে আইছি। আর এবার তুমার লগে একটা করিলাই। করতে নি বেটি, তুই কর, কর। আচ্ছা, আও। লাভলু নি বেটা, অত রুশে আটিয়া কই যাস? আর কই যাইতাম বা, মনু ভাইর গেছে। কেনে বেটা লাভলু, কিতা অইছে? আর কইও না রে বাছা, আমি শান্তিত নাই। শান্তিত নাই? কেনে রে বাবা, কিতা অইছে তুমার? কিতা কইতাম রে বা চাচা তুমারে, গিট্টি আমার ঘরো এমন পেচ লাগাইছে। কিতা করছে বেটা? আমার বউয়ে বুলে হারা দিন মোবাইলে মাতে, আবার বুলে ভিডিও কলেও মাতে, ইখান হেউই আমারে কইছিল। তো কিতা অইলো? তার অসুবিধা কিতা? অউ কথা হুনিয়া গিয়া আমি তাইরে ধরছিলাম। আচ্ছা, বাদে কিতা অইলো? বাদে রে বা চাচা, এমন এক পেচ লাগছে আর কি, তাইর আর আমার মাঝে দুম মারামারি আরম্ভ অইগেছে। শান্তিত নাই রে বাছা, আমি শান্তিত নাই। ও বেটা, গিট্টু অইলো এক লম্বর শয়তান, হে খালি পেচ লাগানিত থাকে। তুই এক কাম কর, খবর উবর লইয়া দেখ, আত্মীয় স্বজনর লগেও তো মাততো পারে বেটা, তুই লাগাই দিলে গিয়া মাইর। চাচা, ওই দেখো, মাথা গরমে আমি বেজাল করি রাখছি। বালা একটা কথা কইছো রে বা চাচা, আমি গিয়া খোঁজ খবর লওয়া লাগবো। ও চাচা, আমি মনু ভাইর টাইন যাই। যা রে বাবা, যা। আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। গিট্টু ভাই, কই যাইতায়? ভাইরে, আমি তো তোর গেছেউ যাইতাম আছলাম। ছি, তুমার লজ্জা শরম নাই নি? কেনে রে ভাই, কিতা অইছে? আর তুই লজ্জা শরমর কথা কইরে কেনে? তুমি আমার গেছে কেনে যাইতায়? আর আমার লগে তুমার কিতা দরকার? এ বেটা দিদার, তুই তো বেটিন্তর লগে নাচতে নাচতে তুইও বেটি অইগেছস বেটা। ইলা কইও না গিট্টু ভাই, আমার শরম লাগে। রাখ তোর শরম, যাইতাম আছলাম তোর গেছে, যে তোর থাকি একটু ডান্স শিখমু। গিট্টুয়ে তো কুন্তা বাদ দেয় না, আর অখন দেখি তুই পুরা হাফ লেডিস। সমস্যা নাই গিট্টু ভাই, আমি ডান্স একাডেমি খুলরাম, পয়লা ছাত্র তুমি থাকবায় আমার। পারতায় নায়? পারমু, তবে তোর লাখান অতা হাফ লেডিস অইয়া পারতাম না। যা। না পারার কিতা আছে? শিখাইমু নে, শিখাইমু নে, ডান্স টান্স শিখাইমু নে। আসসালামু আলাইকুম মনু ভাই। ওয়ালাইকুম সালাম। কিতা রে লাভলু, কিতা খবর? আর কইও না ভাই, আমি তাইরে লইয়া খাইতাম নায়। কেনে রে লাভলু, কিতা অইছে? ভাই, আমারে ইগে যে অশান্তি দের, আমি আর ইগুরে লইয়া খাইতাম পারতাম না ভাই। এই পাগল, হক্কলতাত মাথা গরম করলে অয় না, মাথা ঠান্ডা রাখ। ভাই, আপনে কইরা আমি মাথা ঠান্ডা করতাম, আমার মগজো ধরিলিছে ভাই, কিলা আমি ঠান্ডা করতাম মাথা, কউক্কা। বুঝছি, মগজো ধরিলিছে। এই হুন, অউ যে গিট্টু, গিট্টু ইগুর কথা লইয়া তো তুই তোর বউর লগে বেজাল করতে পারস না। গিট্টুরে কুনু সময় তুই বিশ্বাসও করিস না। হে অইলো শয়তান নাম্বার ওয়ান, খালি মানষর সংসারো গিয়া পেচ লাগানিত থাকে। তুই এক কাম কর, তোর বউরে সুন্দর করি বুঝাইয়া কইবে, কার লগে মাতে, কিতা করে। তাই তো আত্মীয় স্বজন তোর লগে তো মাততো পারে। তে বাড়িত যা, গিয়া বুঝাইয়া কইস, মাথা গরম করিস না কইলাম। বুঝছস না? আর অউ গিট্টুর কথায় কুনু সময় তুই কানো লইস না। এ অইলো শয়তান নাম্বার ওয়ান। যা বাড়িত যা। ইখান অবশ্য মনু ভাই আপনে ঠিক কথা কইছইন। একটু আমি খেয়াল নজর রাখা লাগবো। অয়। কারণ আমার ভুলের কারণে তো আমার সংসার ভাঙ্গি দিতে পারে। অউখান মাথাত রাখিও, আর সুন্দর করি বউরে বুঝাইয়া কইও কিতা ঘটনা। বুঝছো নি? তো সবতা পাইলিবায়, গিট্টুর কথায় ফাল দিও না। যাও। আচ্ছা, মনু ভাই, যে ইচ্ছা। যাও। আচ্ছা ভাই, যাও। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। যাও। মনু ঘরো নি বেটা? ও মনু। মনু। মনু ঘরো নায় নি বেটা? চাচা নি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মনু ঘরো নায় নি বেটি? জি না চাচা, তাইন তো ঘরো নাই, কামো গেছইন গি। কামো গেছে, ইখান বালা। কাম না করলে টেকা কিলা রুজি অইতো? ও বেটি, আমার লেনদেনর খবরটা কিতা? কুন লেনদেন চাচা? বাহ, বাহ, বাহ। ও বেটি, যে হাজুগুজু করিয়া থাকো, আর চাচার যে লেনদেন ইগু, ইতা কিতা তুমি জানো না নি? জানি তো চাচা, মাঝখানো নু আপনারে কিছু দিলা। দিছে তো বেটি, ঠিক আছে, ইতা তো বাঘর মুখো ঘাস। চাচার নু অতরা রইছে, মনু আইলে মনো করি কইও গো মাই, চাচারে কুন্তা দিলাইতো। তে আর অখন যাই গো মাই। জি আচ্ছা। আচ্ছা, মনু আইলে কইও। ইয়াল্লা সুমি নি, তুমি বালা আছো নি? আপনে কে? আমি দিদার, মনু ভাইর ভাই দিদার। আমি ঢাকাত থাকি, নায়িকা অকলর লগে ডান্স করি, মাঝে মাঝে সামনে গিয়াও ডান্স করি। হাছা নি? ও দিদার ভাই, আমিও তো টিকটক করি। অইবো, অইবো, তুমারে দি অইবো, আমি মাতমু নায়িকা অকলর লগে তুমার কথা। একটু মাতিও রে বা দিদার ভাই, আমার যে শখ আমি ছবিত অভিনয় করতাম। তুমি কুনু চিন্তা করিও না, আমি ইবারকু গিয়াও তুমার কথা মাতমু নায়িকা অকলর লগে। আচ্ছা দিদার ভাই, আমি অউ আশায়ও থাকমু। তে দিদার ভাই, আমি যাইরাম গি, বাড়িত একবার আইও, আব্বারে দেখিয়া যাইবায়নে। যাইতায় গি নি সুমি? অয় দিদার ভাই। আচ্ছা ঠিক আছে, যাও, আমি বাড়িত একবার যাইমুনে। ওগো, আইজকে তো পুরানি চাচা আইছে টেকার লাগি। এখন কিতা করতা? দেখি, কিতা করা যায়। বেটার টেকা তো দেওয়া লাগবো। ইখান তো বুঝলাম দেওয়া লাগবো। তে দিবায় কিলা? তুমি ইতা চিন্তা করিও না। যেতা করি, একটা করমুনে। ভাবি, ভাইসাবে কিতা লইয়া চিন্তা করতা না কইরা? ভাইরে, আমার আগর ব্যবসা তো এখন আর নাই। এখন আমি যেতা কাম পাই, অতাউ করি। ভাইরে, তুই যে আমারে টেকার লাগি ফোন দিছলে, ই সময় আমার অবস্থা বেশ ভালা নায়, আত একবারে খালি। তো আমি গিয়া তফুর আলী চাচার গেছ থাকি সুদে টেকা নিয়া তোরে দিছলাম। আর অখন অউ টেকার লাগি বেটায় চাপ দের। ভাইসাব, ইতা তো আমারে কুন্তা কইলায় না। তুমার ব্যবসা নাই, দিনমজুরি কাম করো। ভাইরে, আমি কইছি না তোরে, তুই হুনলে মনে মনে কষ্ট পাইবে আর টেনশন করবে, এরলাগি আমি তোরে কইছি না। আর কিতা করবে, কপালো নাই, ব্যবসা বাণিজ্য কপালো থাকলে অয়। আর তোরে ছোট থইয়া আম্মা আব্বাও মরি গেলা, আর আমি কুনু সময় চাইছি না তুই কষ্ট কর, অউ তোরে আর কুন্তা কইছি না রে ভাই। আমারে কইলে ভালা অইতো ভাইসাব, কারণ আমিও টেকাটা একটু হিসাব করি খরচ করলাম নে। কারণ বড় ভাই তো সবতার বাদে টেকা পয়সা কিলা রুজি কররায়, কিলা দিরায়, ইখান ভাইও জানরায়, আমি কিতা বুঝমু? আমি তো মনো করছি ব্যবসা তনে টেকা দিরায়, এরলাগি আমি ফুর্তি ফার্তি করছি। আচ্ছা রে ভাই, মনো কষ্ট নিয়া লাভ নাই, হ্যাঁ? দেখি কিতা করা যায়, ভাই যেলা পারি টেকা ইগুন দিন মারমু আর কি। আচ্ছা ভাইসাব, যাইরাম গিয়া। সুমি, কই যাইরায়? গিট্টু ভাই, আব্বা অ্যাক্সিডেন্ট করিলাইছইন। হ্যাঁ? ই কিতা কও? অখন কই? চিকিৎসা করাইয়া বাড়িত আনিলাইছি। আচ্ছা, আচ্ছা। তে অখন তানর অবস্থা কিলা? এখন কিছু ভালা আছইন, কিন্তু পাও বেশি দুখ পাইলাইছইন। বুঝলাম। তে তুমি অখন কই যাইতায় তে? আমি একটু মনু ভাইর বাড়িত যাইতাম, মনু ভাইরে আনাত। ইনো মনু ভাই আইয়া কিতা করতো? আমি ইতা কুন্তা জানি না, আব্বায় কইছইন তানরে গিয়া আনতাম। তে চলো, আমিও যাইমু তুমার লগে। না, তুমার যাওয়া লাগতো না, আমি পারমু যাইতাম। সুমি, কিতা অইছে? কুন্তা অইছে না, তফুর আলী চাচা অ্যাক্সিডেন্ট করিলিছে। অউ যাইরাম মনু ভাইরে আনাত। তুমার কথা তো আমার বিশ্বাস অর না। এ সুমি, হাছা নি? অয় বা লাভলু ভাই, আব্বায় কইছইন মনু ভাইরে লইয়া বাড়িত যাইতাম। তুমি যাওয়া লাগতো না রে বইন, আমি যাইরাম মনু ভাইর বাড়িত। ওবা, মনির আলী চাচা, আমার বইনকে তারা আগুয়াই দেও। যাও, যাও চাচা, যাও। ওবা, গিট্টু মিয়া, তুমি ইনো খাড়া কিতার লাগি? হ্যাঁ? যাও, যাও, যাও তুমি, চাও কিতা যাও। গিট্টু লাগাইতে হাল নেই নি। ও বেটি সুমি, কিতা বেটি? মনু দেখি অত সময় ধরি আয় না। ও আব্বা, তুমি পেরেশানি করিও না, লাভলু ভাই যেহেতু গেছইন, তাইন এমনেউ লইয়া আইবা। ও তফুর আলী ভাই, মনুরে অত জরুরি তলব দিলায়, কিতা বিষয়? আরে বাবাই, মনু আর দুনু আইলে কথা কইমুনে, বুঝবায়। ও চাচা, কিতা অইছে বা? ও ভাতিজা মনু, ইতা কইও না রে বাবা, সব আমার পাপর ফল। কেনে বা চাচা, কিতা পাপর ফল? আমি অত্র এলাকার সবচেয়ে বড় সুদখুর। আব্বা, তুমি অত মাতিও না রে বা, বাদে তুমার কষ্ট অইবো। না গো মাই, আমারে কইতে দে। ঠিক আছে চাচা, তুমি কও। ভাতিজা মনু, দুনিয়ার ধার দুনিয়ায় তো বুঝে রে বাবা। আমি মানুষর কাছ থাকি সুদর টেকা লইয়া বউত জুলুম করছি। চাচা, ইগু একটা আল্লার বিচারর নমুনা, যাতে মানুষর দেখিয়া শিক্ষা অয়। বাবারে, আমি কাইলও চলতাম ফিরতাম পারছি, কিন্তু আইজ চাচা, এরপরও কিছু মানুষর শিক্ষা অয় না, যেমন ধরুকা অউ গিট্টু। অয় রে পুত, ঠিকউ কইছো। আমি বউত মানষরে সাতাইছি, বিশেষ করি তুমারে। বাবারে, আমার লাভ আসল কুন্তা লাগতো না রে বাবা, আমারে আল্লার ওয়াস্তে মাফ করি দিলাইও। আর আমি আপনারারে কইয়ার, সুদর ব্যবসা করিয়া বড়লোক অইতা পারবা, কিন্তু শান্তি পাইতা নায়, আর ধ্বংস অইতেও সময় লাগতো না।